ចាសួស្ដីបងសិស្សគុណទាំងអស់គ្នាសៀងមួយសៀងមួយអ្នកដែលបានចូលមើលណាចាកូនសិស្សគុណទាំងអស់ចូលមើលហើយសៀងមួយសៀងមួយលើករិស័យនិងលើកទឹកចិត្តអ្នកគ្រូណាបាទអ្នកណាចូលចិត្តក្នុងវិស័យការទាយទូទាយជោគជតារាសីខែឆ្នាំគឺសុំសែមួយសែមួយហាយចាហាយសុស្ដីគុណដាចាហាយចាសុស្ដីសុស្ដីសុស្ដីអ្នកទាំងអស់គ្នាសែមួយណាអូនណាចាសែមួយសែមួយចាសួស្ដីឆ្នាំរោងអ្នកគ្រូហោះហោះចាឆ្នាំរោងរោង1 2 3 4 5 6 1 2 3 4 5 6បើតាមក្បួនឆ្នាំរោងរាសីមិនសូវជាគាត់ប្រសើរប្រមាណទេរាសីក្នុងឆ្នាំរោងរៀងស្រុតចោះជាខ្លាំងរាល់តំណាក់តំណងស្នេហាទៀតសោតមិនសូវជាសំប្រកបទេមួយរយៈនេះស្មុកស្មាញចិត្តច្រើនតម្រូវឲ្យការតស៊ូតាំងចិត្តទើបផុតគ្រោះផុតភ័យហើយក៏ស្ទះលួយស្ទះកាក់បើស្នេហានិយាយច្រើនគេហៅថាប្រុសប្រច័ណ្ឌស្រីស្រីប្រច័ណ្ឌប្រុសមួយរយៈនេះមិនសូវជាគាត់ប្រសើរប្រមាណទេរាសីអូនដល់ចូលដល់ខែ9និងខែ11ទើបផុតទុករួយធ្វើផុតរឿងរ៉ាវខ្វល់ខ្វាយចិត្តចាគុនដាចាគុនដាសួស្ដីកុលហើយនឹងចមិនដែរអ្នកគ្រូចាកុលនឹងច1 2 3 4 5 6ឆ្នាំកុលនឹងចតាមជោគតារាសីតំណាក់តំណងទៀតសោតមួយរយៈនេះមានបញ្ហាគ្នាំងគ្នារង្គើចិត្តកើតចេញពីប្រុសប្រច័ណ្ឌស្រីស្រីប្រច័ណ្ឌប្រុសមួយរយៈនេះតមាត់តមកបើមិនដូច្នេះទេអ្នកទាំងពីរអាចគេហៅថាខ្វែងគំនិតគ្នាដោយសារមានអ្នកទី3ចូលជ្រៀតជ្រែកក្នុងបញ្ហាជីវិតស្នេហាឆ្នាំកុលឆ្នាំកុលនឹងចបើឆ្នាំកុល24ណាបើអ្នកដែលកើតឆ្នាំកុល24តាមក្បួនជោគចតារាសីនៅលើលេខអន្តរាយលើលេខទុកភ័យគ្រោះថ្នាក់អន្តរាយបើអាចធ្វើពិធីសូត្រមន្តលើករាសីកាត់គ្រោះកាត់សក់បណ្ដែតទឹកនឹងគេហៅថាប្រឡែងសัตว์មានជីវិតនៅមុខព្រះអង្គដំកើតដែលហៅថាជាទន្លេ4មុខអញ្ចឹងឆ្នាំកុលនឹងចបើលេខតំណាក់តំណងស្នេហាទៀតសោតមួយរយៈនេះមិនសូវជាគាត់ប្រសើរប៉ុន្មានទេដោយសារមានផ្កាយរៀងសីឈរមកបាំងត្រៀបត្រាគឺគេហៅថាយអុនរៀងដាក់បន្តិចឆ្នាំចនឹងកុលបើអាចតំណាក់តំណងស្នេហាទៀតសោតគេហៅថាមានការតស៊ូខំវត្តសង្កត់ចិត្តទើបគូជីវិតអាចជាប់ប្រសើរណាស់អូនចាកុលនឹងចតស៊ូទើបជីវិតគូគាត់ប្រសើរសួស្ដីសុកលីអូនចាសួស្ដីសុកលីអូនឆ្នាំរកាមិនដែរអ្នកគ្រូរកាចកុលជូតឆ្លៅខាតរួមសាយភមីប្រមែវរអាការ1 2 3 4 5 6 3 6នៅលើលេខ9មកតាមក្បួនជោគចតារាសីក្នុងរាសីខែ7នេះរៀងស្មុកស្មាញរកម្មរកោចិត្តបន្តិចក៏ប៉ុន្តែអ្នកដែលកើតឆ្នាំរកា36នៅលើលេខទុកព្រួយខ្វល់ខ្វាយចិត្តបើអាចធ្វើពិធីសូត្រមន្តលើករាសីទៅបអ្វីអ្វីគបផ្សារប្រមួយរយៈនេះតមាត់តមពាកសម្ដីបកាងារច្រើនតែមានមេស្ដីឲ្យណាក្នុងមួយរយៈនេះគេហៅថាកំសើឲ្យលួយកាក់គេខ្ចីបើធ្វើគុណជាមួយគេច្រើនតែបានទោសណារកាបើជីវិតគូស្នេហាអ្នកដែលមានគូឲ្យក្នុងឆ្នាំនេះរៀងស្មុកស្មាញរៀងគេហៅថាមានបញ្ហាឆ្លោះគ្នាបន្តិចបន្តួចបើអាចតស៊ូទើបជីវិតគូក៏ប្រសើរចាឆ្នាំរកាដូចជាអត់មានគ្រោះថ្នាក់អីទេក៏ប៉ុន្តែស្មុកស្មាញចិត្តចាសែមួយសែមួយណាកូនកូនសែមួយសែហើយសែទៀតសែហើយសែទៀតសែឲ្យឡើងបយូរណាចាសួស្ដីស៊ីវងហွာស៊ីវងហွာឆ្នាំអាសាញ់និងរកាមិនដែរអ្នកគ្រូចាឆ្នាំអាសាញ់និងរកាបើតាមជោគចតារាសីក្នុង2018មិនសូវជាគាត់ប្រសើរប៉ុន្មានទេមានលេខគ្រោះទុកគ្រោះភ័យគ្រោះចង្រៃកើតចេញពីការនិយាយស្ដីច្រើនខុសច្រើននិយាយច្រើនរឿងច្រើនឆ្នាំអាសាញ់និងរកាវ50 40ចាក់ទឹកមិនលេខតែមួយរយៈនេះអ្នកទាំងពីរស្ទះលួយស្ទះកាក់បបញ្ហាស្នេហាទៀតសោតមិនសូវជាគាត់ប្រសើរទេបើអាចតម្រូវឲ្យការតស៊ូអត់ធ្មត់ទើបជីវិតគូគាត់ប្រសើរឆ្នាំអាសាញ់សាមគុតអនាគតយ៉ាងម៉េចដែរអ្នកគ្រូចាឆ្នាំអាសាញ់សាមគុតគឺគុតមិនសូវជាគាត់ប្រសើរទេអ្នកដែលកើតឆ្នាំគុតអ្នកដែលកើតឆ្នាំអាសាញ់សាមគុតគឺជោគចតារាសីមួយរយៈនេះគឺស្មុកស្មាញមិនសូវជាគាត់ប្រសើរប៉ុន្មានទេបើអាចតស៊ូប្រឹងប្រែងតស៊ូអត់ធ្មត់ទើបអ្វីអ្វីគាត់ប្រសើរឆ្នាំអាសាញ់លេខថ្ងៃក្រោយក៏មានគួរសមណាឆាកជីវិតបើតស៊ូគឺល្អគួរសមណាអូនណា
จ้าจูดมาพายใบจังตะเทือกการสระไกรบานอัดแต่ครูจ้าไอ้เทือกตะบ้านคือปัจฉนาทายใบคายตะปรามคายดังเมียนบานดังนังเตยปัดปะกอดไตมวยระยะอีกชั่นนำจูดเมียนปัญหาสมกสมานจัดบัสนายฮาเรียงควายกับนัดมันเซย์จะโจทีดเนียบประมาณเตะชั่นนำจูดชั่นนำจูดบาเจียสไลเวนเจียมันดูสไลได้เรื่องรัวกาชั่นนำชั่นนำตายเจียมันดูสไลได้เมียนกาตะตัวกัวปัวนั่งสไลสไลน่าบัสออฟออฟน่ะจ้าเตียนเครูนนาเตียนครูนสอางไปโต้ขัดกันดาลโอนัสอางไปโต้ขัดกันดาลจ้าสัวไดลีตาดอกลีตาดอกชั่นนำกอริเซย์มาได้เนี่ยครูจ้าชั่นนำกอริเซย์มันเซย์จีกว่าภาษาปันมาเตมวยระยะนิสมกสมานจัดเตียนลุยเตียกะบันเยจรานเรืองจรานเยจรานคอจรานบ่อาเทอร์ปิธีเศร้ามนเลือกเรียไซเติมชาจีบดกู้บานกอบภาษาบ่เนี่ยมันตอนเมียนกู้คืออาโจดอมมาเพย์ประมุ่ยหนึ่งดอลกู้นะมาเพย์ประมุ่ยหนึ่งสามมุ่ยนะโอ้นะชั้นก่อนเรียไซมันเซกอบภาษาประมาณเตจ่าจ้าจูดมาเพย์ใบหนึ่งเชลมาเพย์ปีอย่างไม่ได้เนี่ยกรูมาเพย์ใบหนึ่งเลือเล็กปั้มมาเพย์ปีหนึ่งเลือเล็กบุญบุญโบกหนึ่งปั้มชั่นนำจูดชั่นนำจูดหนังเฉลิมเมียนในการจูดเล็กมุ้ยเฉลิมเล็กปีส่งหนังตกดาวตันเติมขณีไปเรียนนี่บันแหน่ตันปีแจ็คสไลน์ขณีจับได้จับจึงแกหาท่าเชียนแต่ตอนเนี่ยมันตอนตอนกูอาจเมียนจับตุ้มโจ้ใส่โจ้ใจเจ้าโจ้ดันดังตายมวยระยะนี่เมียนปัญหาขณีขณีหรือเกิดจัดการเจงผีปลอบประจันใส่ใส่ประจันปลอบบ้านเย่จานฉลุขณีจานมาไอตอมวัดตอมเปียสมได้เติมเอาไว้เชียนแต่ตอนสไลน์ขณีตอนจับประจับเปรย์เมียนโกนใจนะโอน่าจ้าเซามวยเซามวยเตี๋ยจ้าเซาเซาไอ้ลางไปอยู่พอได้ย่อมชั่นนำข้าวนั่งย่อมรุกกาเราอัดเนี่ยครูจ้าชั่นนำข้าวนั่งรุกกาคือจบจะตาเรียไซคือน้องปีปอนรับกับใบเรียงกอบภาษาบันไตไตคือน้องไข่แบบปานิสมอกสมานออนไตรเบอร์ไอทเวอร์กาต่อสู้คำมอดสังกัดจัดต่อมอดต่อเปี่ยสมได้เติบโจกจะตาเรียไซกอบภาษาชั่นนำรุกกานั่งชั่นนำรุกกานั่งชั่นนำข้าวคืออาจจะรู้ในจมูกคณีบ้านศพหนังตกดาวตันเติมคณีไปเรียนนี่คือปปนอาจจะเอาไปตายไปเรียงเรื่องบันเต็งนะไปอาจต่อสู้อัดมดเติมจิตวิกู้กอบภาษาจ้าชั่นนำจูดมาเพย์ปั๊มใบหนังวอกมาเพย์ปั๊มเปิลมาตายแต่ครูจ้าจูดหนังวอกจูดหนังวอกมาตามโจกจะตาเรียไซมวยแต่ยานี่เพียงปัญหาคะแนนคะแนนหรือเกิดจัดการเจนจิกาปลอมมันตกจัดใส่ใส่มันตกจัดปลอมมีในตามมวยแต่ยานี่สมกสมานจัดปัจจัยประจันจราบอาชั่นนำจูดหนังชั่นนำวอกเรียไซคือกว่าภาษาอังกฤษมาชมละอ้อเจี๊ยบังกัวศพหนังตกได้เติมเติมขี้ตัวเจี๊ยบดอกก้ามดอกโก้จัดมันแตกแม่นตายชั่นนำจูดหนังชั่นนำวอกอาโยคณีบ้านนะโอนั่นไงกราวเล็กมีนเตะหนังมีนลานนะโอน่าใต้จะรักจูดหนังวอกคือจะคลางโดยเคลียร์มีเนี่ยโดยเคลียร์คือตัวเอาไปมวยมันเซอร์แจ็คโตรคเนียเต้นนะจ้าเซียเตียดเซียให้เซียเตียดเซียให้เซียเตียดจ้าชั่นนำเฉลยมาเพย์ปีดาวกูนการเนี่ยครูจ้าชั่นนำเฉลยมาตามโจกจะตาเรียไซมวยปีไปบวนปรามมวยเฉลยคาทารวมสั่งกับมีแม่บัดดาวกูเปิดขนงเกี่ยห้าท่าชั่นนำเฉลยดาวกูจองปีปอนดับผมบุญหนังตามปีปอนมาเพย์นะโอ้นะชั่นนำเฉลยจ้าท่าหนังเฉลยมาได้เนี่ยครูท่าหนังเฉลยมวยปีใบบัวปรามมวยชั่นนำท่าหนังเฉลยมาตามจูบจะตาเรียไซกนองปีปอนดับกับใบโดยเจียมันเซอร์กะกอบมันเซอร์เจียละอ้อภาษาเตะท่าหนังเฉลยมวยระยะนี้ตอมวัดตอมเปียสันได้บานเยจราเรืองจราเยจราคอจราจังกรมเซอร์เยจประไปประเป่าเปรย์ปราบานเยจราคือเรื่องการเจงปีมอดไฮเมียนเกจนายเฉลี่ยนี้เมียนเกพรมกับเจียเมียนเกจระรกใจกวนคือบ่อาตอมวัดตอมเปียสันได้จ้าสัวสดเนี่ยครูขยมชั่นนำหม่อแม่นังรกาใบได้เนี่ยครูจ้าหม่อแม่นังรกามวยปีใบบัวปรามมวยมวยปีใบบัวปรามมวยหม่อแม่นังรกาไปตามโจกจะตาเรียไซคือเรียไซเรียงสลดจอบันไตต่อสู้อัดหมดโจกจะตาเรียไซจับปีแปะกระดาคายผมใบหนึ่งคายผมบุญเติมรอภาษาหน้าหม่อแม่นังรกาขนมชั่นนำได้คายได้ของเซอร์หนึ่งเย่ปะไปปะเป่าจานไปได้ปะปนหนึ่งเย่จานชัวคณีจานกรรมประโคตไอเนี่ยตั้งปีมาต่อสู้อัดมดคือมันไปบักเนียเต้นัดตัวจิบไปได้ขบจัดบันไตบันตัวก็เปิดแม่นก็บันไตประปนหนังไปได้อาจับได้เนียต่อสู้โรคซีเมียนบ้านกูซ่อมชั่นน้ำรกาหนังชั่นน้ำแม่จ้าชั่นน้ำมาสั่งสามกดหนังไปได้มาเพย์ผมใบโรคซีไม่ได้จ้าชั่นน้ำมาสั่งสามกดหนังมาเพย์ผมใบสามกดเนื้อเลยใบมาเพย์ผมใบเนื้อเลยดับจังคือโบกมอเนื้อเลยดับใบมาตามขบวนนาจ้าคือมันเซย์จะกว่าภาษาประมาณเต้คือช่องจัดสปรามเปียโรยสกหนังตุกมันเซย์ตาตันเติมขี้บาเนะเบียนไปได้หนังเบียนโกนหาจราแต่เกี่ยวกับชื่อจับเดาซาปได้มันสับจับชื่อจับเดาซาปได้มีนใส่ใต้มวยเดียนี่ตอมวัดตอมเปียสมได้เติมกอบภาษาปรุษสามกุศลกุศลชั่นมาเพย์ผมใบกุศลชั่นได้ป้าไอ้เบอร์กาต่อสู้ต่างจับนังโซดมนเลือกเรียไซเติมเอาไว้ไว้กอบภาษานะจ่าเสียให้เสียเตียดเสียให้เสียเตียดจ่าเสียไอ้ลาวไปอยู่
ឆ្នាំខាល21នឹងរោង32មិនដែរអ្នកគ្រូចាឆ្នាំខាល21នឹងរោង31មិនដែរអ្នកគ្រូ1 2 3 4 5 6ឆ្នាំខាលនឹងឆ្នាំរោងតាជោគកតារាស័យប្តីប្រពន្ធអាចរកស៊ីតំណែងតំណងទ្រព្យសម្បត្តិស្នេហានិងឆាកជីវិតតាជាប់ប្រសាលដែរអត់ទេពលៀងនឹងលោកយាយសង្កាឡៅប៉ុនភនេថាពលិយាអឺកាស័យសង្កាពុទ្ធនមោបាបលាសកពុទ្ធធម្មទីបកាសាទាំងឆ្នាំទាំងពីរនេះជោគតារាស័យមកមានខ្លាំងបក្រក្រខ្លាំងតែមួយរយៈនេះមានបញ្ហាស្ទះលុយស្ទះកាប្រុងប្រយ័ត្ននៅគ្រោះភ័យប្រុងប្រយ័ត្ននៅគ្រោះអន្តរាយដែលកើតចេញពីការចិត្តនិងកើតចេញពីគេហៅថាគ្រោះកម្មពីអតីតជាតិណាបើអាចធ្វើការតស៊ូទើបអ្វីៗមិនឈានទៅដល់គ្រោះភ័យណាអូនណាចាវោកនឹងម្សាញ់អាចរស់នៅជាមួយគ្នាបានអាចចាប់ដៃគ្នារកស៊ីបានតែវោកនឹងម្សាញ់រឹងក្បាលដូចគ្នាក្នុងវេលានេះលេខរាសីមិនសូវជាគាប់ប្រសើរប៉ុន្មានទេឆ្នាំវោកនឹងម្សាញ់រាសីរៀងស្របចោះជាខ្លាំងបើអាចធ្វើពិធីសូត្រមន្តរំដោះគ្រោះមានពេល9រួតនិង0រូបធ្វើពីអង្គកណាត់សណាបើអាចស្រោចទឹកលើករាសីទើបឆាកជីវិតល្អគាប់ប្រសើរណាអូនណាឆ្នាំវោកនឹងឆ្នាំម្សាញ់រាសីមិនសូវជាគាប់ប្រសើរប៉ុន្មានទេបើអ្នករកស៊ីល្អតាពីមុខទេតែក្រោយស្ទះលុយស្ទើរតែដាច់ខ្យល់បើឲ្យលុយគេខ្ចីច្រើនតែគេមិនសងចាសួស្ដីកុល24និងម៉ែ28មិនដែរអ្នកគ្រូ24នៅលើលេខ6 28នៅលើលេខ10អញ្ចឹងលេខជោគចតារាសីមិនសូវគាប់ប្រសើរទេគឺលាក់ឆុងបើប្តីប្រពន្ធនិយាយបបាច់កបោចច្រើនគឺរឿងបែកទីបើនិយាយច្រើនប្រចាំច្រើននិយាយច្រើនខុសច្រើនហើយស្ទះលុយស្ទះកាក់បំមុខរបរតស៊ូទៀតសោតចូលប្រឹងប្រែងប្រយ័ត្នម្នាក់រោគស៊ីច្រើនតែគេមានគេដដើមម៉ួយម្នាក់ធ្វើការច្រើនតែមេចាប់កំហុសណាអញ្ចឹងមួយរយៈនេះរាសីមិនសូវជាគាប់ប្រសើរប៉ុន្មានទេចរនិងខាលក៏មិនសូវល្អដែរចរនិងខាលគឺដេញមកនៅលើព្រាត់មួយណាសុកនិងទុកមិនសូវរួមគ្នាទេមានន័យថាប្រពន្ធស្រឡាញ់ប្តីប្តីមិនដឹងប្រពន្ធមិនសូវដឹងប្តីអញ្ចឹងចរនិងខាលបើតាមរាសីជោគចតាក្នុងឆ្នាំនេះគឺជន់ឆ្នាំឆុងប្រហែលជា 55% មិនសូវជាគាប់ប្រសើរទេចាជូតនឹងចរជូតនឹងចរ1 2 3 4 5 6ជូតនឹងចររាសីរៀងស្របចោះបន្តិចដែរក៏ប៉ុន្តែចូលដល់ដើមខែ8រាសីល្អបង្គួរមជ្ឈមរាល់តំណាក់តំណងស្នេហាខំតាំងចិត្តអត់ធ្មត់ទើបជីវិតគូក៏ប្រសើរឆ្នាំជូតនឹងចរបើមានមានណាស់បើក្រក្ររោគអវ័យស៊ីគ្មានដោយសារអីជូតជាពងកណ្ដុលហើយជាពងទេវតាចរជាស្នៀមសត្វឆ្កែអញ្ចឹងចរនឹងកណ្ដុលខំគ្នារាល់ថ្ងៃទោះជាឆ្លោះគ្នាមែនតែតាមត្រីនិស័យគឺបើអាចតស៊ូអត់ធ្មត់អាចជាប់គ្នាជាគូបានមួយជីវិតណាអូនណាសែទៀតណាសែឲ្យច្រើនសែឲ្យច្រើនដើម្បីលើកទឹកចិត្តរបស់អ្នកគ្រូណាចាវោក21ថ្ងៃណាមានផ្ទះនៅចាវោក21 1 2 3 4 5 6 1 2 3 4 5 6វោកមិនមែន26ទេវោកចូលដល់27នៅលើលេខ9មកតាមខ្លួនជោគចតារាសីអ្នកគ្រូមើលថាវោកនឹងមានផ្ទះនៅខ្លួនឯងណាអ្វីដែលប៉មផ្ទះក៏មានឡានក៏មានណាមូលីកាឆ្នាំវោក26នឹងមានផ្ទះនឹងមានឡានណាអូនណាលេខអូនល្អតាអូនមានអីលេខអូនល្អឆ្នាំជូត35នឹងឆ្លូវ22មិនដែរអ្នកគ្រូចាជូតនឹងឆ្លូវដោយអ្នកគ្រូនិយាយតាំងពីដើមអញ្ចឹងជូតនៅលើលេខ1ឆ្លូវនៅលើលេខ2មានន័យថាបើអ្នកទាំងពីរយកគ្នាដល់ឡតស៊ូតាំងចិត្តគេហៅថាដូចដាក់ថ្មលើមទ្រូងជូតក៏ក្បាលរឹងឆ្លូវក៏ក្បាលរឹងតែអ្នកទាំងពីរអាចចាប់ដៃគ្នារកស៊ីមានបានគួសមសុខនឹងទុកដើរទៅទៅគ្នាតែវេលានេះបើអ្នករកស៊ីត្រូវញាប់ដៃញាប់ជើងបើមិនអញ្ចឹងទេអតិថិជននឹងរត់ទៅអ្នកដតីតែមួយរយៈនេះតមាត់តមពាកសម្ដីព្រោះខែ7ជាលេខខែអន្តរាយណាចាឆ្នាំកុល24ដល់គូឆ្នាំណាកុល24បើតាមក្បួនជោគចតារាសីដល់គូក្នុង26និង29ណាអូនណាឆ្នាំកុល24មិនទាន់ដល់គូទេហើយឆ្នាំនេះលាក់ឆុងណា24នៅលើលេខ6នៅលើលេខទុកព្រួយនៅលើលេខគ្រោះចិត្តបើស្នេហានិយាយច្រើនឆ្លោះគ្នាច្រើនគ្នាគ្រើរកើចិត្តកើតចេញពីការប្រញាប់ស្រីមិនទុកចិត្តប្រុសបើអាចតមាត់តមពាកសម្ដីហើយកំសើដើរទៅផ្លូវឆ្ងាយប្រយ័ត្នបាត់លួយកាក់ឬក៏គ្រោះដួលម៉ូតូឬក៏ក្លាប់ឡានណាអូនណាមិនសូវគាត់ប្រសើរទេអ្នកដែលកើតឆ្នាំកុល24បើតាមក្បួនគឺនៅលើលេខត្រង់ខ្មោចណាអូនណាត្រង់ជ្រូកគេហៅថាក្តាមមឈូសចាចរ25និងជូត23មិនដែរណាគ្រូចាអ្នកគ្រូមើលតាំងពីដើមទីណាចរនឹងជូត1 2 3 4 5 6ចរនឹងជូតអាចយកគ្នាបាន
รียไซก็นงคายปีปอนดับผมใบคายผมเปล่านี่เรียไซเรียมาชมศพนังตกดาตันเติมคเนียตายไปเรียนนี่ต่อสู้อัดมดเติมจีบดกู้อาเชียนดอจ่าปรับจ่าเปรย์ชั่นนำจ่อจวนจมวัวจ่อช่องไปให้เจ้าห้าสปรัมเพริโรยนะโอนะจ่อหนังจูดอาจับตายคเนียจีบไปปะปนรกซีตัวเตียนเมียนบานกาการเบียลกุมแต่เจ้าจะจมโดยตักอัมรัดใจปะปองพนาสัมปัตมวยนาได้คือบานศพจำรันตายมวยแต่ยะนี่ชั่นนำจ่อจัดเรื่องรู้ชั่นนำจูดก็จัดคลังจังตอมวัดตอมเปลี่ยนสมได้เติมเอาไว้ไว้กว่าประซ่าจ้ามาแม่มาเพย์บำใบจังเตอร์กระเรบานอัดเนี่ยครูจ่อมาเพย์บำใบมาตามขบวนโจกจะตาเรียไซอาเตอร์บานตายขนมกร้อยบาชนาทายเกี่ยอาตาจ้องชั่นนำปีปอนดับบำใบหรือกับเปียกระดาปีปอนดับบำบุญหนังอาเมียนหนังดังเปิดประกอบอัดเตอร์กระเรบานนะโอนาเนี่ยได้จังเตอร์กระเรมาแม่มาเพย์บำใบนะชั่นนำนี่กดชั่นนำบ่ไอทัวร์ไปที่เลือกเรียไซจังเติมเอาไว้ไว้กว่าประซ่าจ้าโรงหนังข้าวมาได้เนี่ยครูจ้าโรงหนังข้าวโรงหนังข้าวมวยปีใบบุญปรามประมวยมวยปีใบบุญปรามประมวยประตามขบวนโจกจะตาเรียไซโรงหนังข้าวชาจิวัตรประใดประปนเตียดสาวโจต่อสู้ปรองประหยัดต่อมอดต่อมเปลี่ยนสมใดกลายเมียนเนี่ยตีปีตีใบโจเจียเจริญขนมปังหากูจิวัตรบ่อาจเวกาต่อสู้ต่างจับเติบเอาไว้อย่าไว้กอบประซาหน้าเอาหน้าจ้าสู้ได้ร่นเรียงไซร่นเรียไซเพราะโรงหนังไซบวกมาได้เนี่ยครูจ้าชั่นนำโรงหนังบอกการเงียรอกซีมวยหรือยะในเมียนปัญหาสบกสมัยสเตียร์ลอยสเตียร์กะแบบใดปะปนตอมมอตอมเปียสัมได้ปานหรือเยจรางปะใดประจันเยิ้งนะเอานะชั่นนำโรงเรียไซมันเซย์เจียกว่าภาษาประมาณเตโจดอลคายผมเปิลนี่เนื้อเลยตกเศร้าเนื้อเลยอันตรายเนื้อเลยควอลควายจัดไตเนี่ยจากปีเด็กการชั่นนำโรงหนังชั่นนำบอกในเรียไซไงกล่าวคือรอกซีเมียนปานเมียนเตียทมแต่นมปัวเมียนลานจีละอ้อนะตายมวยแต่ยากนี่สมกสมานจัดมาเนี่ยลุ่ดดูโรคซีจราตายเมียนเกตแต่ตามมาเตะแต่จนหายเมียนเรืองรายสมกสมานจราเสียงลอยเสียกะแบบใดแบบพ้นขนมมวยแต่ยากนี่กู้ตอมวัดตอมเปลี่ยนสมได้เติมเอาไว้อย่าไว้กอบภาษาจ้าเสียติดเสียให้เสียติดเสียให้เสียติดจ้ามาแม่มาเพย์ปั๊มใบหนังกอลซามปั๊มมวยมาได้เนี่ยครูมาเพย์ปั๊มใบหนังเลเล็กดับกอลซามปั๊มมวยหนังเลเล็กปั๊มบุญปั๊มบุญหนังดับโบกมาหนังเลเล็กดับปั๊มบุญดับปั๊มบุญมวยบอกนังผมบ้วนเลยดับมันกอบประสาเตอุ่นมาเพย์ผมใบเลยอันตรายมาเพย์ผมใบเลยควอลควายมาเพย์ผมใบเลยกลัวตกซอกบะเนจะแปะลอยเกยคือมันเงยซองเกยรวยเตอุ่นชั่นนำมาแม่เชียร์มาเนื้อได้เมียนกาตั้งจัดขั้วปลาสไลน์สไลน์นะบะสอบสอบนะกอบตายบะอุ่นใจต่อสู้ขนมกูจิวัตเลขชั่นนำมาแม่หนังกอลอาจอบประสาเคลียร์อ้อตายมวยระยะนี่คะแนนคะแนนของเกย์จัดการเจนไปปลอมประจันใส่ใส่ประจันปลอมมวยระยะนี่ควอลควายเรื่องลอยกะหรือกับมกระบอจังพลัดโดเอาไว้มวยเตี๋ยวเศร้าโจต่อสู้คำวอดสังกัดจัดเติบเอาไว้ไว้กอบประสาจ้าเสียติดเสียไอ้ลานไปอยู่นะเอาเนี่ยครูเมียนตักจัดมือนะโอนาจ้าจำรานจำรานจำรานบุรีจ้าจอมาเพย์ปรามเรื่องการเงียบไม่ได้เนี่ยครูจ้าจอมาเพย์ปรามเนื้อเลยผมเปิลจนชั่นนำแบบการเงียบเตี้ยสาวมาเซอร์กอบภาษาเต้บะเปิ้งเปะไอกระซ่าหรือกอรถไอกระซ่าการเงียบโรคซีคือเมียนปัญหาระดับระดับเสียลุยเสียกะมวยระยะนี่คือสมกสมานจัดกรมหรือเยจานปานหรือเยจานเรื่องจานหรือเยจานคอจานบ่อาจเวกาต่อสู้ต่างจัดเติมเอาไว้เอาไว้กอบภาษาหน้าโอนะชั่นนำจอมาเพย์ปรามเนื้อเลยผมเปิลเนื้อเลยตกเศร้าเนื้อเลยควอลควายจัดปานเนี่ยสลายคณีจานตาระโปรแกรมระโกกาเจนปิกามันตกจัดคณีหน้าโอนะจ่าสัวสไดสัวสไดนั่งให้เสียเทียดเสียลางไปอยู่นะเสียแต่ในปั้นนั่งอับจังมือแล้วเสียลางไปอยู่ติดนะจูดนั่งมามีไม่ได้เนี่ยครูจ้าจูดนั่งมามีเลยเหียงช่องคณีบันใต้ใต้บัดต่อสู้อาแย่ตั้งปีโรคซีเมียนบานกลัวซ้ำเมียนแต่ทมแต่นมขั้วนั่งเมียนลานจีน่าโอน่าจูดนั่งมามีจูดนั่งมามีมวยปีไปบุญปรามกับมวยสอบตกได้ตั้งเติมคณีใต้ชั่นนำจูดเชี่ยวมาดูชั่นนำมามีเชี่ยวมาดูรังกบาลมวยแต่แย่นี่บัดอาตอมวัดตอมเปลี่ยนสมได้เติมจีวัดกู้กอบภาษาหน้าโอน่าชั่นนำจูดหนึ่งชั่นนำมามีคืออาเมียนกลัวตกเพย์ไอเต้คือเล็กไงกร้อยคือเมียนน่าโอน่าอาจูบีจ้าจูบีจูดนังมาแม่จูดนังมาไม่บ้าจับได้คือโรคซีนังกอบภาษานาโอนจ้าเนียงช่องส้มในเย่ดอลจ้าช่องส้มในเย่ดอชนำมาไม่นังมาไม่ไม่ได้เนี่ยกระดูจ้าชนำมาไม่นังมาไม่ท่อนังท่อนะชนำแต่โดยคือเพียจางเกมันจังเอาโยคือเตะได้ซาชนำโดยคือนี่โรคซีเรียงตั้งมันใต้ปีดามตีตายดอลเปียกตาจิบเตอร์
เติมเมียนตรอบสมบัติกูซ้ำตายชั่งน้ำเนี่ยแต่ปีนี้สอบนังตกดาวต่อเติมเครียมวิเลียนนี่คือเมียนปัญหาเครียมเครือรถเกอร์จัดการเจนพิการแกหาตาโรคซีเมียนบองขาดดื้อกับไซทอนรือก็จะแปะแวะบนลอยกะดอสไลจองเปิงแปะแกเรียงตันบันไตอาชั่งน้ำโดยเครียมนั่งเมียนในทางบาเล็กล้างล้างคลั่งบะดักดักโดยเครียมนะโอ้นะชั่งน้ำทอกับโดยชั่งน้ำทอกชั่งน้ำโรงกับโดยโรงชั่งน้ำกอลกับโดยกอลเมียนในทางเนี่ยแต่การชั่งน้ำโดยเครียมแกห้ามมันจองเอาโยเครียมจะกู้สวามใบเตจ้าแซ่ตีดแซ่ให้แซ่ตีดแซ่ไอ้ลานไปอยู่นะโอ้นะฉลามาเพย์ปีอนาคตไม่ได้จ้าฉลามาเพย์ปีมาตามโจกจะตาเรียไซอนาคตขนมเรียไซปีปอนรับกับใบมันไซจะก่อภาษาปนมันเต้บันเนี่ยมันตอนดอลกู้ก็มันตอนดอลกู้ได้นะฉน้ำฉลามาเพย์ปีนั่นเลยอันตรายนั่นเลยควาควายจัดมาเพย์ปีปีบกนั่นปีนั่นเลยบุญมาตามบุญโจกจะตาเรียไซประหยัดเวียนกลัวตกเพย์กาเจนปีเก็บบอกโดยบอกกะบ่าวเอาลอยเกยใจจันตะเกยมันซองให้บ่าวตุ่มเนี่ยตุ่มน้องบัดแพะเตี้ยบ่าวมันดึกเพราะมันไซจะก่อภาษาปนมันเต้นะโอ้นะจ้าชนำรงหนังกอลไม่ได้เนี่ยครูจ้าชนำรงหนังกอลมวยปีไปบวนปรามมวยชนำรงหนังกอลจกจะตาเรียไซขนมขายนี่เรียไซเรียงตะบันไตไตต่อแต่บกกูอนาคตกว่าภาษาละออนเลยไงกรอยเมียนสำนางเมียนเลียบเมียนแต่เมียนลานจีนาโอนะชนำรงหนังกอลอาโยเขียบ้านปลัวปูเนี่ยเกรียกนังเกฮาตาเตบดาชุกนอมตรอบนอมเลียบนอมใจตรอบสบัดนะจ้าจังอาโยเขียบ้านได้จ้าชนำเฉลยสุดได้สไลก้าจ้าชั่งน้ำเฉลยมาเพย์ปีอนาคตยังไม่ได้เนี่ยครูจ้าชั่งน้ำเฉลยมาเพย์ปีมวยปีใบบุญปรามกับมวยประตางกับบุญโจกจะตาเรียไซชั่งน้ำเฉลยมาเพย์ปีน่ะเลอเลยเกฮาท้ามือสไลเริงกระบาลบาสไลน์สไลน์หน้าประจันประจันหน้ามวยแต่แยกนี่บะมีนสไนฮาแตะตรงสัมซ่าจะได้ตายเหมือนเซอร์โจเทียดคืนเทียดสมได้คือเรียงระกำระโกกาเจนพี่สไลประจันเพราะเหมือนตกจัดสไลมวยแต่แยกนี่ตอมวัดตอมเปียสมได้เติมชีวิตกู้ไอ้กอบภาษาบ้านเนี่ยมันตอนดาวกู้ไอ้จะมีนจ่าต้มโจสไลดันดังนะโอนัชนำเฉลยมาไปปีเลยดีไซเรียงดักบันไตกอบบันไตอัดเมียนครัวตกเพย์อย่าไว้เตะตายบ่ไอ้กรมเซอร์ดาวเลยเพลาช่ายเบอร์เพื่อไว้มวยโจต่อสู้ตังจัดเติบชีวิตกู้กว่าภาษาจ้ามามีมามีมาเพย์ประมวลโดยเครียดตายโจกจะตาเรียไซอย่างไม่ได้จ้ามามีมาเพย์ประมวลมาตามปูนโจกจะตาเรียไซมามีมาเพย์ประมวลเนื้อเลยดับมวยเลยดับมวยมวยบ่งมวยเลยเลยปีเรียไซก็น้องปีปอนดับกับใบนี่มันไซจะกว่าภาษาบทมาเต้เมียนในตาซอกหนังตกมันไซจะกว่าภาษาเลยเมียนครัวแกตาครัวนั่งครัวกาเจงไปจัดแซกลอยแซกกาประจังโรคซีจังเถื่อไว้มวยเนื้อคายลอยความหมกความกร้าวบ่ไอต่อสู้ตังจัดเติบชีวิตกู้กว่าภาษาได้ซาชนะมามีมามีโดยคืนนะเลยบ่ล้างล้างคลังบ่ดักดักคลังนะโอนาจ้าจูดมาเพย์ปีกลางเงียนสไนฮาไม่ได้จ้าจูดมาเพย์ปีกลางเงียนสไนฮามวยปีไปบุญปรามมวยมวยปีไปบุญปรามมวยมวยปีไปบุญปรามมวยจูดจูดมาเพย์ใบกลางเงียนละอ้อคัวซ้ำสไนฮามันเซอร์จะกอบภาษาปนมันเต้มวยแต่ยะนี่บ่ไอเกิดเรื่องกลางเงียนรกเลยรกะดำใบสันซ้ำตรอบสบัดเอาไว้แต่ยืนจังเต้นหนังบานเอาหน้าชนามจูเจียมมาดูใส่ได้การชนะชนามชนามจูเจียมมาดูใส่หงอกโง่จานตายเจียมมาดูสำได้อยากเกาะตายจัดอวบวบให้อาให้นะชนามจูดเรียใส่ขนมบูชาจังหวัดได้กอภาษาอาจเมียนตรอบสบัดเมียนลานเมียนเตะนะเมียนใดตายเอาไว้ไว้คือบะเมียนเนี่ยได้การชนามจูเจียใส่นี่บะเมียนได้จานตายบัญชีกบาร์ได้บานในกรอมได้คือมันโจจัดเตะชนามจูเจียมมาดูใส่เรื่องรั่วเจียมมาดูใส่สำได้เท่าเจียมมาดูใส่แต่ทั่วก้นจมวยเกจานตะบานตกโตบาเอาลูกกะเกใจจานตะเกเมียนจัดมันซองซองกับซองคือซองดอยเรื่องนะจ้าจ้าหมามีนั่งหมาแม่ไม่ได้เนี่ยครูจ้าหมามีนั่งหมาแม่บุยปีใบบุญปรามประมวยหมามีนั่งหมาแม่บุยปีใบบุญปรามประมวยหมามีนั่งหมาแม่ประตามโชคชะตาเรียไซนงชนำนี่
มันซื้อจีกว่าภาษาประมาณตีบ้านเนี่ยโรคซีเตียสาวโจปรังปรายต่อสู้หยอบไตหยอบจึงเติบจีวันกู้กว่าภาษาลุยกะก็มีนกูซ้ำเลยโอนก็มันกรอได้ไตมามีก็เริงมาแม่ก็เริงบ่ไอตอมวัดตอมเปียสัมได้มวยระยะนี้บันเต็บบ่ไอหนีเยจราชูจราหนีเยจราข้อจราหน้าโอนนะบ้านเนี่ยจำปูเนี่ยโรคซีเรียงสังกัดพิวบันเต็บให้ประหยัดกีตะดาวมาเตะจนมีนกีหนีเยสัมอ้อยไปยืงอักเกาะหน้าโอนนะชนะมามีนั่งมาแม่บ่ต่อสู้ลือเลยอ่ะซอโมโดยนี่นะมีในท่านเลยฮอตกำลังกายกำลังจัดบางประเดี๋ยวปนเบ่งโยคเนี่ยโดยแต่ตรอมตัดทมอลืมตรุงจังโอนจ่าเสียให้เสียติดเสียให้เสียติดยังไงจ่าสุดได้ข้าวมาเพย์มวยนั่งมาแม่มาเพย์ผมใบมาได้เนี่ยกรุงจ่าข้าวมาเพย์มวยเนื้อเล็กตกปลุยเนื้อเล็กควักควายจัดข้าวข้าวหนังบกอาโยคเนี่ยบ้านก็ปั่นไตเนื้อเล็กกูกำอาต่อสู้ตังจัดเติมชีวิตกูกว่าภาษาบุญเดียนี่จงจะตาเรียไซมันใส่จะซ้ำประกอบประมาณตีคือเมียนปัญหาเขียงเขนือระเกจัดการเจงปีกาปลอบประจายประจันใส่มันใส่ตกจัดเขนือตะเวงตะมาบ้านเดียจราชูจราเดียจราขอจราจ่าชนามคาลนั่งมาแม่ชนามคาลนั่งมาแม่เรียไซชนามนี่เรียงดักบันไตไตบ่โอนต่อสู้กนงชายชีวิตกอบภาษาเมียนเตะนั่งเมียนลานนะโอนนะนั่งไอเสียให้เสียเตี้ยเสียให้เสียเตี้ยแนวครูมือเอาขยำบันไตจ้าชนามจูดไซชนามจูดนั่งเพราะชนามกอลไม่ได้แนวครูจ้าชนามจูดนั่งชนามกอลมาตามจูดจะตาเรียไซชนามกูชนามจูดนั่งชนามกอลอายโยเคลียบานไตบัวดิยะนี่เมียนปัญหาตันตังเสียงลุยเสียกะบ่จังกึบะจองกึกกลางเหยียบมวยโจต่อสู้ปรองแรงประหยัดมันอาจมีนแก่อาตาเนี่ยจองชอบบ่าวบะเนี่ยใจลุยจานตะเกียบมันซองประหยัดประหยายอย่างแมนแตนชนามจูดชนามจูดนังก็เพื่อก้นปานตะตูเต้นเอาหน้าบะอาจเพื่อการต่อสู้ตังจัดเติมชีวิตกู้กว่าภาษาบุยระยะนี้เลยเรียไซเรียงดับมันใต้ตายอัดมีนปัญหากลัวภัยไอเต้จ้าวอกมาเพย์ปั๊มปั้นลังจอมาเพย์ปรำไม่ได้เนี่ยครูจ้าวอกวอกมาเพย์ปั๊มปั้นลังจอมาเพย์ปรำมาเพย์ปั๊มปั้นเนื้อเล็กปั๊มบุญมาเพย์ปรำเนื้อเล็กเล็กปั๊มปั้นจ้าเล็กปั๊มบุญนั่งปั๊มปั้นโบกมาเนื้อเล็กดับปั๊มมวยดับปั๊มมวยปั๊มมวยโบกนั่งมวยเนื้อเล็กปั๊มปั้นเมียนในทางควาลควายจัดเรียไซมันใส่จะกว่าภาษาประมาณเตจอจอนจะมวยจอหาสปรามเปียร้อยวอกก็มันใส่จะกว่าภาษาได้เนี่ยอย่างปีอาจับไตคณีโรคซีบะอาจกาขนมปีปอนดับปมปูนหรือกับดาวปีปอนมาเพย์นาโอนะบะเนี่ยมันตอนเรียบกาบะอาจเรียบกาโบกหนังจอโยกเรียไซได้ล้างคือเกมันกาขนมชนำจวนชนำครูนไอเต้บะเนี่ยเรียบกาให้คือบุญเดียนี่ตอมวัดตอมเปียสมได้อาจเกี่ยห้าท่าบะมันดื้อใส่เว้ยมันใส่ตกจัดพร้อมบุญเดียนี่คลายประเดี๋ยวขบจับนะคลายเบียนโยแหลกลุยแหลกกะโยเตอร์จะจำใส่หรือก็เถื่อไว้แหลกเลียมปะปนจังมันใส่จะตกจัดคณีประมาณเต้จ้าชนำโบกมาเพย์ปั๊มปั้นหลังจอมาเพย์ปรามบัตโต้สู้ขนมชาจิวัตเล็กเมียนกัวซอมนะสอกหนังตกดาวตังเติมคณีอาจปังแฝกคณีบ้านตะเวงตะเมาจ้าปัดชนำจอซามปั๊มปั้นนังปะปนชนำมามีมาเพย์ปั๊มบุญมาได้เนี่ยครูจอซามปั๊มปั้นเนื้อเล็กดอกชนำมาแม่ซามปั๊มบุญมวยปีใบบุญปรามปั๊มมวยปะตามจุกจะตาเรียใส่ขนมปีปอนดอกปั๊มใบกลางเยโรคซีมาชุ่มสอบหนังตกตาตังเติมคณีตายไปเรียนนี่ปัดปปนแจกต่อสู้ตังจัดอัดหมดคำวัดสกัดจัดกรมนี่เยจราบไปนี่เยจราชลูกคณีจราบนี่เยจราบประจันคณีจราบหายเสียลอยเสียกะมวยระยะนี่เกิดกูปัญหาไว้มันเสียจิตเชี่ยละอ้อภาษาเต้มีในทับปังแปะเกจราบแต่เกนี่เยให้มันเพื่อเอาเยื่อนี่เยให้มันช่วยเยื่อจ้าปปนโรคกามาเพย์ปมวยหนังปัดได้จอไม่ได้เนี่ยครูเลยผมใบหนังเลยปปโบกมอนหนังเลยดับรำสอบนังตกมันเซอร์เจียตเติมเครียบแบบเนี้ยเมียนฟ้าไม่กูแพ้เลยเจียจานแต่เครื่องเครือเกิดจัดให้มันเซอร์จะตกจัดไปไอ้คลายตาไปเมียนใส่ยี่บ่ไอ้มวยระยะนี้ทัวร์การต่อสู้ตังจัดเติมชีวิตกูก็ประสานนะเทียบสนทวันก็ออกได้เล็กไปจะเหมือนเมียนครูหัวไวเต้รกานังรกาไม่ได้เนี่ยครูจริงจริงรกานังรกาชั่นนำโดยเครียบโดยเนี่ยครูเย็นจังนะชนามจูดหนึ่งชนามจูดคือมันใส่กว่าภาษาชนามรกานั่งรกาก็มันใส่กว่าภาษาโดยสารไอชนามแต่โดยขี้เมียนได้ถ้าจะรักวิสมาขี้รู้กายอย่าโดยขี้จังการอย่าเย่ใส่คือชราแต่จังชนะขี้ตะเวงตะเมาชนามจูดก็จัดคลั่งชนามจูดโดยขี้คือเรียไซมันใส่จีกว่าภาษาเต้มวยระยะนี้สมกสมานจัดแซงลุยแซกะแบบไรปุ่นหนึ่งเย่แบบไปแบบเอาชรามีเรื่องในสาเปียสำได้นะบ่ไอต่อสู้สาวตักเลือกเรียไซเติบกว่าภาษาละโอน่าชนำมาแม่จ้าชนำมาแม่มาเพย์ผมเปิลกาดอลกูเนี่ยครูจ้าชนำมาแม่
ឆ្នាំ27 72 34 5 6 1 2 34 5 6ឆ្នាំមកម៉ែបើឆ្នាំនេះចង់យកគូក៏ដល់ដែរតែមិនសូវគាត់ប្រសើរទេមកម៉ែគឺក្នុងអាយុ28មិនមែន27ទេអូនឆ្នាំមកម៉ែ28ណាបើដល់គូពិតប្រកបចូលដល់32ទៅ35បើអូនយកណាទើបជីវិតគូគាត់ប្រសើរបើមួយរយៈនេះស្មុគស្មាញចិត្តតានតឹងចិត្តច្រើនបើអាចធ្វើការតស៊ូទើបជីវិតគូអាចគាត់ប្រសើរណាអូនណាឆ្នាំមកម៉ែជាមនុស្សស្រីរឹងរួសជាមនុស្សស្រីចិត្តខ្លាំងសម្ដីអាក្រក់ផាំងផាំងតែបើធ្វើល្អវិញគឺឲ្យស៊ីអស់ពីពោះតែបើស្អប់វិញតែឈ្មោះមិនចង់រំលឹកផងឆ្នាំមកម៉ែជាមនុស្សស្រីដែលមានបំណងបញ្ហាខ្ពស់តែមួយរយៈនេះស្មុគស្មាញចិត្តរឿងលុយកាក់និងមុខរបរបស្នេហានិយាយគ្នាច្រើនគឺឈ្លោះច្រើនហ្នឹងហើយសែហើយសែទៀតចាសែហើយសែទៀតដើម្បីលើកចិត្តអ្នកគ្រូលើកទឹកចិត្តចាឆ្នាំខាលនឹងជូតមិនដែរអ្នកគ្រូចាឆ្នាំខាលនឹងជូត1 2 3 4 5 6 1 2 3 4 5 6ឆ្នាំខាលនឹងជូតបើចង់រកស៊ីឬក៏តំណាក់តំណងស្នេហាទៀតសោតមួយរយៈនេះមិនសូវជាគាត់ប្រសើរទេបើអាចធ្វើការតស៊ូទើបជីវិតគូគាត់ប្រសើរតែមួយរយៈនេះឆ្នាំជូតនិងឆ្នាំខារៀងឆ្លោះគ្នារកះរកើចិត្តបន្តិចបើអ្នកមានគូស្វាមីប្រយ័ត្នប្តីមានក្បត់ចិត្តទៅលេងស្រីញីអាចលាក់លុយលាក់កាក់តែឆ្នាំជូតនិងឆ្នាំខារំបែកបាក់គ្នាទេបើតស៊ូក្នុងវេលានេះអាចឈានទៅដល់មានកូនមានចៃស្រឡាញ់គ្នាដល់ចាស់ព្រឹទ្ធចាស់ប្រេងណាអូនណាចាជូត23និងមកម៉ែ29ចាឆ្នាំជូតនិងមកម៉ែបើតាមជោគចតារាសីគឺមិនសូវគាត់ប្រសើរទេជូតនិងមកម៉ែបើដេញមកគឺតាមដូចតាជើងលេខគេហៅថាប្ររៀមខ្លែងសបាទស្រឡាញ់ល្អតាពីដំបូងតែថ្ងៃក្រោយទៅដូចជាមានបញ្ហាគ្នាគ្នឺរង្គើចិត្តកើតចេញពីសាច់ថ្លៃឬកើតចេញពីអ្នកដតីផ្លុំកជាប្តីណាឆ្នាំជូតនិងម្សាញ់បើអាចកុំយកគ្នាអីណាបើយកគ្នាត្រូវផ្លាស់ប្ដូរឆ្នាំដាក់ជូតនិងកលឬក៏ជូតនិងវកហាមដាក់ជូតនិងម្សាញ់បើដាក់ជូតនិងម្សាញ់គឺនិយាយមិនសូវត្រូវធៀបគ្នាទេបើនិយាយច្រើនរកម្មរកោច្រើនបើមានប្តីវិញច្រើនតែប្តីក្បត់ចិត្តមានស្រីលួចលួយលួយកាក់យកទៅចិញ្ចឹមស្រីក្រៅផ្ទះណាអូនណាឆ្នាំជូតនិងម៉ែសក់នឹងទុកមិនសូវដើរទន្ទឹមគ្នាទេមានតែថាបើប្តីដឹងប្រពន្ធមិនសូវដឹងប្តីណាអញ្ចឹងបើអ្នកទាំងពីរបើមិនប្តីក្បត់ប្រពន្ធគឺប្រពន្ធក្បត់ប្តីអីសារអីជូតនិងម៉ែគេមិនឲ្យយកគ្នាទេចាសែហើយសែទៀតតោះសែចាឆ្នាំខាល21និងរកា26ល្អអត់អ្នកគ្រូចាឆ្នាំខាល21និង26ជោគជតារាសីល្អជាមជ្ឈមសុខនឹងទុកដើរទន្ទឹមគ្នាតែពលានេះធ្វើការតស៊ូតាំងចិត្តទើបជីវិតគូក៏ប្រសើរបានអញ្ចឹងទេនិយាយច្រើនខុសច្រើននិយាយច្រើនរឿងច្រើនមួយរយៈនេះមានបញ្ហាកង្វល់ខ្វាយចិត្តបើអ្នកស្រឡាញ់គ្នាច្រើនតែរកម្មរកោកើតចេញពីពាក្យសម្ដីណាអញ្ចឹងបើអាចធ្វើការតស៊ូទើបជីវិតគូក៏ប្រសើរណាអូនណារាសីអូនឡើងក្នុងខែ9និងខែ11អ្នកគ្រូមើលឲ្យខ្ញុំបន្តិចខាល33ក្នុងរកា26មិនដែរចាខាលនឹងរកាខាលនឹងរកាបើតាមជោគចតារាសី1 2 3 4 5 6បើតាមក្បួនណាចាខាលនឹងរកាគូព្រេងនឹងឆាជីវិតលុយកាក់1 2 3 4 5 6បើអ្នកតាពីចេះតស៊ូក្នុងវេលានេះអាចមានលៀបមានលុយមានកាក់ហូរចូលបើអ្នករស់ស៊ីចូលញាប់ដៃញាប់ជើងគ្រាន់តែមានគេដដើមអតិថិជនឬក៏មានគេញុះញង់ក្តីតែអតិថិជននៅតែស្រឡាញ់មកទិញកន្លែងយើងតែប្តីប្រពន្ធតមាត់តពាក្យសម្ដីរសារនិយាយច្រើនរឿងច្រើននិយាយច្រើនក៏ច្រើនតែឆ្នាំខាលនឹងរកាអាចចាប់ដៃគ្នារកស៊ីតែយ ون ក្នុងខែ8ខែ9មិនគប់ប្រសើរប៉ុន្មានទេលេខរៀងស្មុកស្មាញចិត្តកើតចេញពីហើយគេហៅថាគ្មានជនទី3ចំណែងឈ្នានេះណាចាជូត23ចាជូត23និងម្សាញ់28មិនដែរចាម្សាញ់មិនមែន28ទេម្សាញ់3គុតណាជូត23និងម្សាញ់3គុតជោគជតារាសីមួយរយៈនេះរាសីរៀងស្រុតចោះជាខ្លាំងរលតំណាក់តំណងការងារទៀតសោតមិនសូវជាគាត់ប្រសើរប៉ុន្មានទេបើប្តីប្រពន្ធបើអ្នករកស៊ីប្រយ័ត្នខ្សែធនឈានទៅដល់បាក់បោកខ្លោកខ្លាចគេហៅថាមិនសូវជាគាត់ប្រសើរប៉ុន្មានទេណាអូនចាឆ្នាំកុល24មកតាមក្បួនគឺលក្ខឆងរាសីក្នុង2018ស្រុតចោះជាខ្លាំងប្រយ័ត្នរឿងរ៉ាវប្រយ័ត្នមានបញ្ហាស្ទះលុយបង់ខាតលុយឬក៏មានគ្រោះដួលម៉ូតូឬក៏ក្លាប់ឡានណាអានឹងបើអ្នកជិះឡានក្លាប់ឡានបើអ្នកជិះម៉ូតូប្រយ័ត្នដួលម៉ូតូបែកមុខបែកមាត់ដោយសារអីឆ្នាំកុលក្នុងរាសីឆ្នាំនេះមិនសូវជាគាត់ប្រសើរប៉ុន្មានទេបើអ្នកមានគូស្វាមីសង្សារអីគឺច្រើនតែនិយាយច្រើនឈ្លោះគ្នាច្រើនបើមានអ្នកទី3ចូលជ្រៀតជ្រែកក្នុងគូជីវិតស្នេហាគឺមិនសូវសមប្រកបទេបើគូជីវិតសម្រាប់អ្នកដែលកើតឆ្នាំកុល24ចូលដល់26និង29អូនច
จ้าชนามโรงนังมาสั่งรออัดเนี่ยครูจ้าชนามโรงนังมาสั่งมวยปีไปบวนปรามปวยมวยปีไปบวนปรามปวยชนามโรงนังมาสั่งโจกตาเรียใส่มวยระยะนี่มาใส่จะกว่าภาษาประมาณเต้นเลยเรียใส่เรียงสระจอจิกลางรอยตุ่มเนี่ยตุ่มน้องแซ่ฮาเตี้ยสาวจะทำแต่ปลอบประกายใส่ประกันมวยระยะนี่เลยเรียใส่เรียงสระจอบันเต้นมาไอ้ทุบทีสระตึกสดสดสดตึกมนสระเรียใส่ตึกเอาไว้ไว้กว่าภาษาบุญชีวิตได้คือเลยเมียนกลัวซ้ำสกุลตกตายตุ่มเติมเครียดตายไปเรียนนี่คือต่อสู้อดมดหนึ่งเรื่องร้ายไอ้ดอกสายบ้านนะจ้ามามีดับปั๊มเปอร์ยกเชลยมาเพย์ปีบานอัดจ้ามามีดับปั๊มเปอร์ยกเชลยบานอัดมวยปีไปบุญปรามประมวยมามีนังเชลยมวยปีไปบุญปรามประมวยโกนังใส่มวยปีไปบุญปรามประมวยอาจโยคเนียบ้านไตเนี่ยดังปีเรียงรังขมาบ่อาจเพอการต่อสู้ตังจัดมามีก็รังเชลยก็รังจังเพอการต่อสู้ตังจัดเติบเอาไว้เอาไว้กอดกระซาบานในเย่เหมือนเซาเตยเทียนเขียบันเตยแมนประจายประจันเขียแต่เว้นแต่เมาไตประตอสู้ครองไปเรียนนี่อาจสลายเขียอาจจอบเขียอัดเนียนปั่นหักแนงครูหลงเกือจัดไอเต้ไตกรอนแต่บัวแต่ยะนี่แตงลุยแตกะอาจจิตหาจิวัตอาจเชียนแต่ดาวกูเปรย์นะโอน่าละอ้อภาษาหมมีหนึ่งเชลยอาจโยเขียบ้านมามีดับปั๊มปั้นหลังเชลยมาเพย์ปีอาจโยเขียบ้านโอนบักกาการครองจองปีปอนดับปั๊มใบนักใครดับปีหรือก็ใครใบหรือก็ใครปรำอาจกาบ้านนะโอนะรกามาเพย์ปมวยนังจอมาเพย์ปรามรกซีมาตายจ้าจอนังรกามวยปีไปบวนปรามมวยจอนังรกามาเพย์ปมวยมวยปีไปบวนปรามมวยเรียใส่ขนมคายนี่เหมือนใส่จะกว่าภาษาเต้นเล็กเมียนปังหาสมกสมัยเมื่อไอ้เพื่อการต่อสู้ต่างจัดขนมเบียร์ทูนี่เติมเมียนชีวิตแรงใส่กว่าภาษาปานชนามจอนังชามรกาไอ้ยกเหนียบปานตายต่อสู้คำว่าสังกัดจัดรูเนี่ยแต่ปีจัดคลังโดยเหนียบบีนาจ้าออกคนเนี่ยครูจ้าจ้าชนามจูดจ้าชนามจูดมาเพย์ใบนังชนามมาสั่งมาเพย์ผมใบมาได้เนี่ยครูจ้าจูดมาเพย์ใบนั่งเลยปรามชนามมาสั่งนั่งเลยมาเพย์ผมใบมวยปีใบบวมปรามผมมวยชนามมาสั่งเหมือนแม่มาเพย์ผมใบเตอโอนชนามมาสั่งสามกุดมาสั่งผมมาสั่งผมมีแม่โบกาจอกอลจูดเฉลยข้าวทอรวมมาสั่งผมมีแม่โบกาจอกอลจูดเฉลยข้าวทอรวมมาสั่งผมมีแม่โบกาจอจ้ามาสั่งสามกุดนั่งจูดมาเพย์ใบมาตามเรียไซก็นงจูดจะตาเรียไซก็นงชนามนี่ฉันนำจูดกลัวซ้ำแต่ฉันนำมาสั่งเรียใส่สลดจอจิคลางปลาต่อมแน่ต่อมน้องสไนฮาเตียสาวปลายปะปนตอมวัดตอมเปียสันใดปลาเหมือนจำเต้อาเชียนแต่ดอกกาแปรสรำครองกูจิวัดนะบ่แน่ต่างปีต่อสู้เล็กไงกลายเมียนกลัวซ้ำศพหนังตกได้ต่างเติมเครียดเพราะฉันนำจูดไอ้บ่เชี่ยฉันนำมาสั่งปานใต้ฉันนำมาสั่งครองระยะเปนี่เรียใส่สลดจอบันใต้ดาวน่ะจ้าเสียให้เสียเตียจ้าชนามาสั่งสามกุดนังรกามาเพย์ประมวยมาได้เนี่ยครูจ้าชนามาสั่งสามกุดนังรกามาเพย์ประมวยมวยปีใบบุญปรามประมวยมาสั่งมามีมาแม่บัวกาจอกอลจูดจูดมวยมวยปูปูตาสะปูเถียนเนมูตาสกับป้าเยรปันเทโรสุกุบสตินาธรรมรการกามาสั่งอย่างวอกสอปอปัจจกปันธีธมูตาลาสาวขับปัจจกุภัยมาท่าปลาโกสกขันเรียไซได้ชนามจะมวยนังจ้อนคือถ้าช่องหนึ่งชั้นนำจอในครั้งตีมวยเมียนจอหนึ่งจอจอหนึ่งรุ้งจอหนึ่งขาจอหนึ่งรุกกาบ่ไอ้มวยเด็กยันนี่เนี่ยแต่การชั้นนำแต่ขยมในเย่อัมปันไม่นี่จอหนึ่งจอจอหนึ่งรุ้งจอหนึ่งขาจอหนึ่งรุกกาบ่ไอ้กระโหลกซีคือตองเตรียมปรองประหยัดอเมนเทนปาโรซีประหยัดบองขาดลุยหรือกับสายทนหรือกับเมียนกรวดขนาดนะปลัวได้ซาไอ้ชั้นนำจอนี่คือเจเตวดาเกี่ยวกับเนียมปงสัตว์ไก่จังบ่อายเพื่อไว้มวยต่อสู้ต่างจัดเติบเอาไว้เอาไว้กอบภาษาได้ซาชนามจ่อคือการกลัวซ้อมนะโอ้นะจังบ่เนี่ยได้การชนามจ่อจอนชนามหรือก่อนเนี่ยได้เมียนชนามได้ยมเรียบรอบจ่อจอนจ่อจ่อช่องจมูกร้องจ่อช่องจมูกดอกก้าจ่อช่องจมูกหม่อมแม่จ่อช่องจมูกข้าวบ่อายเนี่ยได้เมียนชนามต่างอ้อนี่คือเตยยกเกี่ยวกับสัตว์ชูใบแสนะสายชูใบแซนังเมียนกระดาษแซนังเมียนปองเตี้ยใบกรอบโยแต่ทวายนักไล่หมวดเต้าหรือกบวัดคลาบ้าเทวตาแบบใบบ้านคือเอาใบใบหนึ่งโจกใจบ้าเทวตาเนี่ยครูเย่นะเนี่ยได้การชนามจ้อเนี่ยได้การชนามร้องเนี่ยได้การชนามข้าเนี่ยได้การชนามหม่อมแม่เนี่ยได้การชนามรกานะคือช่องคลังแบบพอดมวยระยะนี่ตอมวัดตอมเปียสมใดนะให้แบบเนี่ยโรคซีประหยัดสายทนแบบเนี่ยเอาลอยเกลี้ยใจจราจรเบียนเรื่องอาเชียนตะดอกาดังปราหรือก็โอ๊กใดโอ๊กลีนะมันก็ประสาประมาณตีนั่งไอเสียให้เสียเตียจ้ะมาแม่มาเพย์ผมใบนั่งมาสั่งสามกุดไม่ได้เนี่ยครูจ้ามาหมามีมาแม่นั่งมาสั่ง
cha mà mẹ nằm mà sang mui pi bay buôn pram mui mui pi bay buôn pram mui chăn nằm mà mẹ nằm chăn nằm mà sang chụp cái ta ria say con ông pi pon tao cầm bay mình say cái quạt và sao phần man tê ria say riêng sọt cho chỉ khăng roi tầm đẹp tầm non tiệt sao chăn tay đập keng đập cơ chặt cao chân vì ca phải chạy phải chăn rư co tầm đẹp tầm non sai ha tiệt sao cứ to sâu tăng chặt tơ bị liền đi ai chịu vật cô quạt và sao xong và co tay mui để dạng đi và nẹt rock si chăn tầm miên kê tầm đa môi miên kê nhô nhung miên kê cái skill play của con chạy rock from một chiếc và ai to sâu tăng chặt con ông bị liền đi xe lôi xe cả bàn tay men tay nẹt tầm pi ai chặt tay kia rock si ban mà xanh nâng mà mẹ cứ chụp cái ta ria say ngay cao là o chi mà xông sọc mình tốc đa tầm tâm kia ai miên tét nâng miên lan chi cua xong sọc mình tốc ai là o nát tay mua để dạng đi khai và bắt là lơ lên on trai là lơ lên qua qua chất crua cam crua pi cầm nát chẳng nẹt đại ca chân nằm mà xanh xam cốt cốt chân nằm mà thua bay muối cho ai lẹ lẹ mà thua xe tư cũng thua nát cha xe chu nẹt crua tiệt mà nẹt na sẽ lánh xông chọc bẹt đầu nát chăng nẹt đại nhau mình toàn mưa còn khăn nhau cứ chia diêm hai chia diêm tiệt bảo miên ở bạn sai trong đồng mưa ao nát cha xua đây kịch ta sâu xôm nẹt cru chui mưa ở trong bàn tay thó nằng vô cha thó nằng vô chân năm thó sam pi cha chân năm thó sam pi nở lơ lệ pram chân năm vô mà phay phẩm pal nở lơ lệ phẩm buồn bột nằng pram bột mau nở lơ lệ đập buồn mùi bột nằng buồn nở lơ lệ pram miền ai ổn bà ổn to su prang prai khnông chở vật cô nằng ca nghe rộp si xăm và cọp cua xăm xong nằng tốc ta tầm tâm khnê bà đây bà bôn dương chạy to su ọt mốt chân năm thọ nằng chân năm vô a chạp đai khnê sang trai vì sai a chiên tật đo spiên sập hẹo mà cô miền chơi chùm nè miền liếp miền chơi xa ca rạ ná ổn à lệ nhẹ tầng phi to su phát chân năm phi bôn đọc bà bay ní à vay à vay nằng qua bà sao miền lan miền tia chô kia ta đi xây lọ khlắng ná ổn ọt miền cru hay tê tài smok smái lâu chặt bằng tay ta ổn à chân năm thọ chia mà đưa xây đại miên bạch nhà của rộp xì mà nói chanh kê con tại chân năm mà tết chân năm vô chia mà đưa rừng ba chia mà đưa cho chất lê xoay lê lọ tay mà thua ca và chui chui ở phía chất là ô nát tòm mót tòm phía xong đây mà tết tới tươm ở vầy vầy qua bà xa là ô nà xe tiết tỏ xe ơi nè cừu miên cầm láng chật ná xe ơi bán pram rồi à lỡ buôn rồi chia mà xe tiết mưa lần rồi có mưa nhiều tăng thì rất là hột đầm mong bầm bầm á ôn á cứ rồi ngày nè cứ ăn miên pê từ nay tới liệt mưa anh đất đo nè đây mình khnhi mình toàn bàn mưa nè à là xe chui xe là bàn pram rồi nè chăng bà con sa na luộc đầu rồi cả rô si chăng thưa vay mui ở xăm và có cứ con sa ai mà tiền nè cứ ai thưa sai cho cái như có bán rư có thưa sai chỉ mi có bàn tay bà nè ai đã đâm lục chấm tiêu bà trong là dây càng nghe ban ri chấm ra hai kê khai kê snap cứ trai thưa sai bé chìm prạ có bàn chìm mi có bàn chìm platin có bàn là ôn á tam tầm rơi ca là bà sơ hai thần nia than nặng ban chục chơi xăm và có mùi rồi phi rồi nè ôn á cha chân năm chân lâu mà phê pi rộng xì mạch đai nè cổ chà chân năm chân lâu mà phê pi pi bông nặng pi nở lơ lệ buôn mà tam buôn chô kia ta riêng xây mùi để dạng nê riêng ngặt nhiều bắn tay cho hai phần đây và bôn tòm mò tòm biện xong đây ba mình dây chân rương chân mình dây chân khó chân ca chênh vì ca mình tốc chất khen nê tờ quên tờ mau vui để dạng nê thơ ca to su tăng chất tư ở vây qua bà xa chân năm chân lâu mà phê pi nở lơ lệ buôn mà tam buôn chô kia ta riêng xây không nông khai bà sao bà nè rộp xì rư gò bánh hà thuơ ca nghe bà chong lăng bạc khai rư gò chong biên ở tệ để chôn tràn to su nâng bán xâm rạch tờ vòng ná chì đá chà lấy ôn lọ cua xăm ôn chà chân năm thọ nâng col mạch tay nè cổ chà chân năm thọ nâng col mùi phì bay buôn pram bà mùi chân năm thọ nâng col ria say chô kê ta ria say phì bòn bọc bầm bay chân năm thọ nâng col mùi phì bay buôn pram bà buôn mỗi pi bảy bà tam rìa say cứ lo chiêm mà trông roa ca tụm đẹp tụm non tiên sao riêng đã đặt đập bàn tay tay bà chạy to su tăng chất tơ chỉ vật cô qua bà sao mùi được dạng đi riêng xe lôi xe cả smok smang lâu chặt ra nằm rơi o ca to su ắt một tơ chỉ vật cô qua bà sao chăn năm cho đừng chăn năm bột rìa say cái nông chăn năm đi mà say chỉ qua bà sao phần man tê bà mẹ miền cua xa hai chân tại bà phun mình tục chặt đây ai đây quạt chặt say từ vô thì hai ta chẳng chăm say cả xe chăn năm chó cứ chọn cho vui chó trong hà sập ram bìa rói chăn năm bột đừng cho ai chặt đây kia chỉ cua tay vì say lo qua bà sao tay mua được dạng đi cứ khen ăn khen được cơ chặt ca chân vì ca thì hai ta xe lôi xe cả nàng ca nghĩa mình xây chia được luôn phần màn tê cho nàng vô bởi ai to su tăng chất tư chỉ vật cú qua phần xài
អ្នកគ្រូអ្នកគ្រូអតាចាអ្នកគ្រូអចាវក27អង្កលបណ្ដោះគ្រូបណ្ដោះគូចាវក27បើតាមជោគចតារាសីមកចង់យកក្នុងចុង2018ឬក៏វកចូលដល់29ឬក៏32បណ្ដោះគូពិតប្រកបណាអូនណាឆ្នាំវកជាមនុស្សមានគេហៅថាការតាំងចិត្តខ្ពស់ជាមនុស្សដែលធ្វើអ្វីមួយចូលចិត្តពឹងពាក់គេហើយបើជួយគេអស់ពីចិត្តឆ្នាំវកជាមនុស្សសម្ដីត្រង់តែសម្ដីអាក្រក់ចិត្តល្អណាអូនណាចាឆ្នាំរោង31មានលៀបធំអត់អ្នកគ្រូមានលៀបធំពេលណាចារោង31បើខ្ញុំនិយាយក្នុងលៀបឆ្នាំនេះដូចជាមិនសូវមានទេមានតែគ្រោះនឹងបងខាតលុយឬក៏គេចម្ពាក់លុយកាក់គឺមិនងាយសងទេបើចង់ដំណឹងមានលៀបធំក្នុងចុង2019និងដើម2020ទើបមានលៀបណាអូនណាឆ្នាំរោង31នៅលើលេខຕົកព្រួយនៅលើលេខខ្វល់ខ្វាយចិត្តបើអាចរាល់ការទុកសោកទាំងឡាយអូនធ្វើពិធីសោតមុនលើគ្រាសីទើបជោគចតារាសីគាត់ប្រសើរមួយរយៈនេះគឺមានបញ្ហាស្មុគស្មាញច្រើនណាអូនណាចាឆ្នាំឆ្លូវ22ការងាររកស៊ីមកដៃវិការដាវិការដាវិការឆ្នាំឆ្លូវ22គឺមិនសូវគាត់ប្រសើរទេស្មុគស្មាញចិត្តម្នាក់មានសង្សារច្រើនតែរកម្មរកោចិត្តកើតចេញពីការច្រណែនឈ្នាននេះនឹងមានអ្នកទី3ចូលជ្រៀតជ្រែកក្នុងបញ្ហាជីវិតគូសង្សារតែបើចេះតស៊ូអាចដល់គូក្នុងអាយុ23និង26ណាអូនណាឆ្នាំឆ្លូវមកដល់គូ23និង26តែឆ្នាំឆ្លូវនៅលើលេខឆ្នាំនេះ22នៅលើលេខខ្វល់ខ្វាយ22 2បូកនឹង2នៅលើលេខ4មកតាមក្បួនអ្នករកស៊ីប្រយ័ត្នមានគេចណែនវាន់ទាមានគេឆ្កែឆ្កៀលបើអាចអ្នកដែលស្រឡាញ់គ្នាច្រើនតែមានរនាំងវណ្ណៈតស៊ូទើបអ្វីអ្វីជីវិតគូគាត់ប្រសើរណាអូនដាវិការចាឆ្នាំរោង18ដល់គូឆ្នាំណាដែរអ្នកគ្រូចាឆ្នាំរោង18បើលេខដល់គូឆ្នាំរោង1 2 3 4 5 6ដល់គូក្នុងពាក់កណ្ដាល2019និងដើម2020ទើបដល់គូណាអ្នកតើកើតឆ្នាំរោងតែមួយរយៈនេះអ្នកឆ្លាញ់និយាយច្រើនខុសច្រើននិយាយច្រើនប្រចាំច្រើនដូចជាមិនសូវជាគាត់ប្រសើរប៉ុន្មានទេមួយរយៈនេះស្មុគស្មាញផ្លូវចិត្តខ្លាំងបើអាចធ្វើការតស៊ូក្នុងវេលានេះទើបជោគចតារាសីអ្នកនេះបានល្អគាត់ប្រសើរណាអូនណាឆ្នាំរោងមិនទាន់ដល់គូនៅក្នុងឆ្នាំនឹងទេអាចដល់គូគឺក្នុងពាក់កណ្ដាល2019និងដើម2020ណាអូនណាចាខាល33មិនដែរអ្នកគ្រូចាខាល33នៅលើលេខ6នៅលើលេខຕົកព្រួយនៅលើលេខខ្វល់ខ្វាយចិត្តខាល33បើអាចស្រោចទឹកទើបរាសីឡើងគួរផ្សំវិញតែបើមួយរយៈនេះខាល33នៅលើលេខ6 3បូកនឹង3នៅលើលេខ6នៅលើលេខຕົកព្រួយនៅលើលេខខ្វល់ខ្វាយចិត្តបើស្នេហាច្រើនតែរកម្មរកោកើតចេញពីការមិនមកបច្ច័យប្រច័ណ្ឌមិនຕົកចិត្តគ្នាទៅវិញទៅមកតែវេលានេះតស៊ូអាចលៀបលុយកហនឹងចូលហោចោតគួរសមណាអូនណាអ្នកគ្រូជួយមើលឆ្នាំថោះមិនដែរគង់កាញ់កញ្ញាចាឆ្នាំថោះមិនដែរឆ្នាំថោះថោះរួមអសាញ់ពមីម៉ែវកការចកល1 2 3 4 5 6ឆ្នាំថោះរាសីមិនសូវជាគាត់ប្រសើរប្រមាណទេ2018រាសីរៀងស្រត់ចោលបន្តិចបើបញ្ហាគូស្នេហាភរិយាឬក៏សង្សារនិយាយគ្នាមួយរយៈនេះមិនសូវជាចូលធៀបគ្នាបើមិនចេះតស៊ូអាចឈានទៅដល់បែកបាក់គ្នាណាអូនណាឆ្នាំថោះរាសីក្នុង2018គឺរាសីមិនគាត់ប្រសើរទេចាថោះ21និងម្សាញ់18មិនដែរអ្នកគ្រូចា21នៅលើលេខ3 19 18នៅលើលេខ9 9បូកនឹង3នៅលើលេខ12 2បូកនឹង1នៅលើលេខ3អ្នកទាំងពីរមិនសូវជាសមប្រកបប៉ុន្មានទេមួយរយៈនេះតមកតពាក្យសម្ដីបើនិយាយច្រើនខ្វែងគំនិតគ្នាច្រើននិយាយច្រើនខុសច្រើនមួយរយៈនេះធ្វើការតស៊ូតាំងចិត្តទើបជីវិតគូគាត់ប្រសើរបើមិនដូច្នេះទេអាចឈានទៅដល់បែកបាក់គ្នាណាអូនណាចាព្រោះ21និង18ជើងលេខមិនសូវជាគាត់ប្រសើរទេមានន័យថារឹងរៀងរៀងខ្លួនចាត់ខ្លាំងរៀងខ្លួនមានន័យថាប្រុសក៏ប្រច័ណ្ឌស្រីស្រីក៏ប្រច័ណ្ឌប្រុសចាសេះហើយសេះទៀតសេះហើយសេះទៀតឆ្នាំថោះ31និងរកា25បើចង់បើកហាងមិនដែរចាឆ្នាំថោះឆ្នាំថោះនឹងរកាបើចង់បើកហាង1 2 3 4 5 6តាមជោគចតារាសីឆ្នាំថោះនឹងរកាបើចង់រកស៊ីក្នុងខែ8និងចុងខែ9អាចបើកបានណាអូនណាខោះនឹងរកាអាចបើកហាងលក់ដូរតែបែរមុខរកឈៀងទៅលិចឬក៏ក្បូងខាងកើតហើយបើចង់រកស៊ីទៀតសោតគឺត្រូវរៀបភូគប់ហុងសុយទើបមានរាសីល្អគួរសមអាចបើករកស៊ីបានឆ្នាំថោះនឹងរកាអូនចាខោះនឹងរកាឆ្នាំណាបានដល់គូអីគេអូនយល់អត់យល់អរគុណអ្នកគ្រូសុកលីណាថោះនឹងរកាឆ្នាំណាបានរកស៊ីបានចាថោះនឹងរកា1 2 3 4 5 6បើតាមពួនជោគចតារាសី2018តើល្អអត់ពនាងនឹងពួកយាយ
ทอหนังรกามวยปีไปบวนปรามปวยมาตามควรโจกจะตาเรียไซชนำทอหนังชนำรกาคือเรียไซเรียงตักบรรใต้ตายบรรเนตตมนองป้าตมเนตตมนองกางเงียโรคซีเตียซาประโจยอกได้ยอบเจอหนังเบียนเรียบสการะลุยเฮาโจดูดตักหายมารยาในตอมอตอมเปียสมใดนะบกางเงียโรคซีบะเถื่อไว้บานโจกใจคือซ้ำประกอบละอ่อนนะโอนโดยจะอัดเมียนครัวไว้เตะตายตอมอตอมเปียสมใดตู้จะแซลุยบรรใต้แม่นตายอายโรคบานละโอนนะอายตมนองสายจริงจ้าก้อนนังวอกไม่ได้เนี่ยครูจ้าก้อนนังวอกมวยปีใบบัวปรามประมวยชนามก้อนนังวอกโจกตาเรียไซมวยระยะนี่เรียงปัญหาสมกสมัยเสียลอยเสียกาบันเนาะโรคซีจราแต่เมียนเกตได้มาเตะจนบาลเนี่ยเพื่อการจราแต่เตรียมหมดเมียมวยระยะนี่กูสไนฮาแพร่ระยะควายกับนัดเขี้ยบันเตะบันตัวแมนตายบันต่อสู้ตังจัดเติบชีวิตกูกอบภาษาชนามวอกนังชนามก้อนเรียไซขนมปีปอนดับใบมันเซอร์กอบภาษาเตอาโจลแต่ดอลคายใบหนังคายปรำคือเมียนเลียบเมียนใจบรรลุดอลคือหนังเมียนเพียวเฮาโจลโดยตักนาโอนามาลีต่อสู้ขนมจิวัดเลยโอนเมียนกูซ้ำเลยโอนมันกรอเตตายกรอนาจรักเนี่ยตั้งปีเรียงเรื่องเรื่องเรียงครูนให้มันเซอร์จะโตรเกเตนะชนามกอลก็จัดคลั่งชนามวอกก็จัดคลั่งจ้าฉลิมมาพายปีจ้าฉลิมมาพายปีนังประเดี๋ยวกาไม่ได้จ้าฉลิมมวยปีใบบุญปรามประมวยมวยปีใบบุญปรามประมวยประตางบุญโจกจะตาเรียไซมันไซจะกอบภาษาประมาณเต็มมวยระยะนี้คะแนนคะแนนเราเกิดจัดแซงลอยแซกกะประจังเตียนลอยปีเกคือปีบาบันไตได้ซาโจกจะตาเรียไซขณะขายปั๊มปั๊มนี่เลเลออนตรายเลเลอควอลควายจัดมาเอาลอยเกย์ใจฉันแต่เกย์เป่าปลาปลาเปิงแปะเกย์เปิงไอกระซาคือเอาลอยให้บักเชิงนะโอน่าจ้ารกามาเพยประมวยหนังคาสามใบไม่ตายเนี่ยครูจ้ารกามาเพยประมวยหนังคาสามใบจ้ามาเพยประมวยหนังเลเลยประใบสามใบหนังเลเลยประมวยประมวยหนังประใบโบกมาหนังเลเลยกับบุญประตามบุญโจกจะตาเรียไซคือละอกัวซ้ำศอกหนังตกดาวเต็มเต็มเนี่ยบางขนมไปเรียนนี่เนี่ยตั้งปีเถื่อการต่อสู้ต่างจัดอัดมดเติมชีวิตกูกว่าภาษาไฮเบียนลอยกะกัวซ้ำนะโอน่ะรกาชนำนาเรียบกาละอจ้ารกาหนังรูจ้านรกาหนังโรงบ่ไอ้กระเดียบกาขนมไข่ใบหนังไข่ปรำคือเปียกระดาปีปอนตับผมบูนโอนไอ้กระเดียบกาขนมไข่ใบหนังไข่ปรำเมียนในจะไข่ใบหนังไข่ปรำโรงหนังรกาไอ้กระเดียบกาจะป่วยขณีบ้านเนี่ยแต่ปีบ่ต่อสู้คือโรงหนังรกาอาจับได้ขณีโรคซีเมียนกลัวซ้ำสอกหนังตกดาวตันเติมขณีตายไปเรียนนี่คือเมียนปัญหาสมกสมานจัดจราหน้าโอน่าข้าวสามใบหนังหมาแม่ใส่กุดไม่ได้เนี่ยครูจ้าข้าวสามใบหนังเลือดเล็กผมวยหมาแม่เลือดเล็กใส่ซับกุดชนะมันใส่จีกว่าภาษาบุรียะนี่ลอยกะควอลควายจัดจราบ้านในเย่จราเรื่องจราในเย่จราข้อจราบ้านตอมวัดตอมเปี่ยสัมได้เติมจีวัดกู้เมียนในหนังกว่าภาษาตายเลยจะอ้นมาต่อสู้คือเมียนลอยกะกูซ้อมตายกรอนตายจะรักเนี่ยแต่ปีมันโจจัดตรอขณีตะเวนตะเมาคือจัดเรื่องเรื่องโดยขณีหน้าโอน่าจ้าก้อนนังก้อนไม่ได้เนี่ยครูจ้าก้อนนังก้อนมวยปีใบบุญปรามประมวยมาเพย์ใบโดยเคลียร์คือเนื้อเลือดดอกมวยปีใบบุญปรามประมวยมาเพย์ใบเนื้อเลือดปรามชนามก้อนก็มาเพย์ใบเลือดปรามเมียนในทางเลือดโดยเคลียร์เมียนไอออนก็หลังก็อาจโยเคลียบานไตคอนอปปะปิดามตีไตทั้งไงกล่าวเตือนหนังกวบภาษาหน้าโอนะไตมวยระยะนี้ชนะก็หลังก็เสียลอยกะสมกสมานจัดบาร์ไปปุ่นในเยจรานคอจรานไปปุ่นในเยจรานไอคะแนนเกลือหรือเกลือจัดการเจนปีกาเกพร้อมหรือเจียเมียนเกยโยงไอเมียนเกยรอกกวนหน้าโอนะเมียนเกยแกเกลจัดรอกนางไงบ่ไอต่อสู้เติบชีวิตกู้กวบภาษาหน้าโอนะจ้างจังออกคนดอนเนี่ยต่างออกเนียงไงเนี่ยครูฮอตไทยมือตั้งปิดไงละหดดอยบจังซ้อมประสบโปรเจสไรสู้ไรดอนเนี่ยต่างออกเนียได้เจสกุลเนี่ยได้เหมือนตอนปานมือไอต่อสู้มือต่อแต่เตี้ยต่างไอมือมาดองมาเนี่ยมาดองเนี่ยได้ซาไงนี่เนี่ยครูมือรอโปรยเนี่ยฮอตนะโอนมือต่างไกลหนึ่งกิโลต่อเตี้ยมากโนเตี้ยนะจังเนี่ยได้จังเตะโตมาเนี่ยครูไอคอลตามเล็กตัวซับโซนกายปมเปิลเกรปมบุญปมเปอร์รอยแปดจังเนี่ยได้เมียนปัญหาสมกสมัยโรคซีไซทอนหรือกับจังลุ่ดได้ลุ่ดเตะหรือกับจังเตอร์กระไรหรือกับเตอร์นาได้ไอ้มาเปิงเปะเนี่ยครูเนื้อเตะสางไปโต้ขัดกันได้จังเตะมาเลยตัวสั้นเนี่ยครูคือโซนกายปมเปอร์กระไรปมบุ้นปมเปอร์รอยแปดนังเมียนมักไซเตะโซนแปดมวยกายปมบุ้นแปดปมบุ้นแปดปมบุ้นจ้าเลยตัวสั้นเนี่ยครูได้ไอ้ตำเนี่ยตำน้องสกุลไอ้จังมือปิจุกจะตาเรียไซลุ่ดได้หรือก็ตำเนี่ยตำน้องโรคซีรีจำรานเรียไซลางไอ้คือไอ้มาซอยตัดมนเลือกเรียไซ
ไปนะคือตนบจูนตามสถียรจราจรได้สำรวมเตยคือเนี่ยครูมันบังควบมันไอ้ต่างอ่อนจังเนี่ยได้จังเตะโตมาเนี่ยครูจังรกซีเมียนบานจุกจิตตาได้ใส่กอบภาษาสมกสมัยกัดครูไอ้นั่งคือเตะโตมาเนี่ยครูโซนกายเปิลเกรมบุญเปอร์รอยแปดโซนกายเปิลเกรมบุญนังเปอร์รอยแปดหรือก็โซนแปดมวยกายประบุญแปดประบุญนังแปดประบุญจ้าจังเรียบสู้นังภาษาตะโพใจใส่สอบสารกาจูนดอสกุลต่างอ่อนคือเอาจูบเตะแต่ปนตะโพปรามปากาคืออายุวันนักสกแผลนังประเดี๋ยวเนี่ยกลมใบเกลียดลายส้มใบปองพนาสัมปัตใบคือสัมปัตมนุสัมปัตเตวดาปองพนาสัมปัตนามวยส้มมาปานด้วยบำนองปองพนาไอเฮแม่แม่งซาทุกจะมาโปนักคนเสด็จต่างอ่อนเนี่ยครูทวายกลมเลียนนะโอนะปลัวหัดไปส้มสำราไฮนะซาทุก